దేవుని పరిశుద్ధ నామమునకు మహిమ కలుగునుగాక. ప్రభునందు ప్రియమైన దేవుని బిడ్డలారా, ఉదయకాల శుభాశీస్సులు అనే కార్యక్రమాన్ని వీక్షిస్తున్నటువంటి మీ అందరికీ ప్రభు అయిన యేసుక్రీస్తు నామంలో నా హృదయపూర్వక వందనాలు, ఉదయకాల శుభములు తెలియజేస్తున్నాను. దేవుని మహాకృపలో గత కాలమంతయు దేవాది దేవుడు మనల్ని కాపాడి మహోన్నతమైనటువంటి ఆయన రెక్కల చాటున భద్రపరిచి కృపాక్షేమములు అనుగ్రహించి మరొక దినాన్ని మన జీవితాల్లో అనుగ్రహించారు. అందుని బట్టి సమస్త ఘనత మహిమ ప్రభావములు దేవాది దేవునికే కలుగునుగాక. ఈ ఉదయకాల సమయంలో దేవుని యొక్క వాక్యాన్ని ధ్యానం చేసుకుందాము. సామెతల గ్రంథము 28వ అధ్యాయము 20వ వచనం. నమ్మకమైన వారికి దీవెనలు మెండుగా కలుగును. ఎవరైతే నమ్మకంగా దేవుని సన్నిధిలో నమ్మకంగా, అలాగే కుటుంబంలో నమ్మకంగా ఎవరైతే ఉంటారో వారి జీవితంలో దీవెనలు మెండుగా కలుగును అని చెప్పి దేవుని వాక్యం తెలియపరుస్తూ ఉంది. కాబట్టి నమ్మకంగా జీవించి యథార్థంగా ఉండి దేవుడిచ్చేటువంటి ఆశీర్వాదాలు పొందుకుందాం. అటు కృపను దేవాది దేవుడు మనందరికీ అనుగ్రహించునుగాక. నమ్మకమైన వారిగా దేవుడు మనలను తీర్చునుగాక. ఆమేన్. మరి ఈరోజున ఎవరైతే జన్మదినోత్సవ వివాహ వార్షికోత్సవ వేడుక జరుపుకుంటున్నారో ప్రియదేవుని బిడ్డలారా, మీ అందరికీ ప్రభు అయిన యేసుక్రీస్తు నామములో నా యొక్క శుభాశీస్సులు తెలియజేస్తున్నాను. సంవత్సరం అనే దయా కిరీటాన్ని దేవాది దేవుడు ధరింపజేశారు. సంవత్సరాది మొదలుకొని సంవత్సరాంతం వరకు దేవుని యొక్క కన్నదృష్టి మీ మీద నిలుచునుగాక. దేవుడు మిమ్మల్ని దీవించునుగాక. ఆమేన్. చిన్న ప్రార్థన చేసుకుందాం. సర్వాధికారి, సర్వాంతర్యామి, సర్వసృష్టికర్తవైన మా తండ్రి, నీ ఘనమైన, అత్యున్నతమైన, శ్రేష్టమైన నామమునకు లెక్కించలేని వందనాలు ప్రభువా. గడిచిన దినములన్నీ మీరు తోడుగుండి మరొక దినాన్ని ఇచ్చినందుకు వందనాలు. ఈ దినాన ఉద్యోగాల్లో, వ్యాపారాల్లో, వృత్తుల్లో ఎవరెవరు ఏ పనుల నిమిత్తం బయటకు వెళుతూ ఉన్నారో, ఏ ఏ వాహనాలపైన వారు ప్రయాణం చేస్తూ ఉన్నారో ప్రభువా, వారి పనుల్లో మీరు తోడై ఉండండి. వారు ప్రయాణిస్తున్నటువంటి వాహనాల చుట్టూ మీ కాపుదాలు ఉంచండి. మహోన్నతమైనటువంటి మీరు ఎక్కల చాటున ప్రతి ఒక్కరిని మమ్మలను భద్రపరిచి కృపాక్షేమములు అనుగ్రహించమని దయగలిగిన తండ్రి మీకే స్తోత్రాలు చెల్లిస్తూ దయగల మీ హస్తాలకు మమ్మల్ని అప్పగిస్తూ నజరేయుడనేసే పరిశుద్ధ నామమున మీ మానవులు ప్రార్థించి స్తుతించి అడిగి వేడుకొంచున్నాం పరమ తండ్రి. ఆమేన్, ఆమేన్, ఆమేన్.